선물한 큰 책이 여기 있다. 누가 나에게 선물한 작은 서사가 여기 있다. 페이지를 넘기는 손가락마다 향기가 묻어난다. 꽃수풀에 앉아 그대라는 역사책을 읽고 푸른 풀밭에 앉아 그대라는 시집을 읽는다. 그대 손마디에 은근아지는 목숨의 경청이 되고 그대 소리 같은 마음은 아침 이슬이 되어 강물에 던진 몸 사랑을 낳고 역사에 바친 몸 민족을 안았나니 그대의 몸 이미 천년의 역사가 태어난다. 가라지 가리로 대한민국에서는 가라지를 보면 논개가 보인다. 논개의 그리움인 하늘도 보이고 논개의 외로움인 강물도 보인다. 논개의 캄캄한 밤이었던 시대 꿈꾸는 시간이 아닌 생시의 어느 때 어느 자리 그림 한 장으로 뜨고 논개의 서울 산하의 개미처럼 와닿던 복갈 모양의 모자와 모자들 참을 수 없구나. 저들 총기 소리 삐집고 다니는 조선의 성밥이 여인의 눈은 손가락 치고 여인의 눈은 손가락 치고 여인의 손가락 가락지에 피가 돌았다. 여인의 손가락 가락지에 피가 돌았다. 아, 대한민국에서는 가락지를 보면 논개가 보입니다. 논개의 노래인 조선 조선의 피가 보이고 꽃송이 송이송이 나라로 피는 마침내 우리나라 대한민국이 보인다. 가락지를 낀 여인의 손을 보면 너의 목숨조차 내 힘으로 지켜줄 수가 없구나.
너는 아직 젊고 어떤 여인보다도 강하고 슬기로워. 어려운 한랑 가운데 반드시 살아남아야 합니다. 부디 살아남아야 합니다. 부디 살아 반드시 살아남아야 합니다.
꽃보다도 더 푸른 그 물결 위에 양길이 꽃보다도 더 푸른 그 마음 흘러라.
영원히 다른 여자에게 사랑을 주지 않냐는 뿐입니다.
세입니다. 아, 가면 꽃보다도 더 푸른 그 들덩이 양귀비 꽃보다도 더 오래는 그와 흘러라. 용서하여요, 눈개여. 용서하여요, 천추에 죽지 않는 눈개여. 천추에 죽지 않는 눈개여. 그대를 사랑하는 나의 마음이 얼마나 즐거우며 얼마나 슬프겠는가. 나는 웃음이 겨워서 눈물이 되고 눈물이 겨워서 웃음이 됩니다. 용서하여요, 눈개여. 용서하여요, 눈개여. 사랑하는 나의 눈개여. 사랑하는 나의 눈개여. 1627년 조선조선이 유명입니다. 의열사를 기록한 어우여간에 농개가 빠져있음을 한탄하였다. 임진왜란 후 100년이 지난 경종 때에 농개의 주인을 기록한 문헌이 없다며 거절을 당했으나 병마절도사 최진하는 애절한 백성 농개의 행적을 백방으로 조사하여 농개가 죽은 지 150여 년이 지난 1740년 영조 대망 때에서 마침내 농개 의기 사당을 세우게 되었다. 네. 농개 지금 농개 시 퍼포먼스 여러분 다 나와서 인사드리겠습니다. 진짜.